이게 무슨 일이야? 방어막에 먼지가 생겼어. 비가 와. 정말 오랜만이야. 드디어 진짜 하늘을 봐. 경고. 모든 스카이카 운행을 중단하십시오. 에너지 필드가 불안정합니다. 즉시 우회하십시오. 행성이 변하고 있어. 우리가 여기 있다는 걸 알고 있어. 당신은 진짜인가요? 아니면 그저 기억일 뿐인가요? 나는 진짜예요, 크리스. 느껴지지 않나요? Everything is going to be all right. We have each other, and we have this view.